처음엔 낮은 온도로 강풍으로 틀어주세요. 시원해지면 자동 모드로 변경. 26도가 가장 적정한 온도예요. 선풍기도 같이 틀어야 냉기가 더 멀리 퍼져요. 필터 청소 안 하면 먼지 쌓여서 효율 떨어져요. 바람 방향은 아래로 하면 안 되고 천장을 향하게 해야 돼요. 냉감 패드 깔아주면 몸이 닿는 부분이 시원해서 에어컨 온도 1, 2도 높일 수 있어요. 설정 온도 1도 차이로 전기세 7에서 10% 차이 나요. 암막 커튼이나 블라인드 내리는 것도 실내 온도 3에서 5도 낮출 수 있어요.